তো গাইস, দেখতা পাররা, এই মুহূর্তে যে ডাব খাইরাম, ডাবর দাম 5000 টেকা। क्या? नहीं। क्या बोला तूने? नहीं, पहले क्या बोला? 5000 টেকা দি ডাব লইছে খালি আপনারারে খাইয়া দেখানির লাগি, বুঝছইন নি? সেই, সেই করা ভাই। হ্যাঁ, হ্যাঁ, ভাই, ঠিক আছে। আর গাইস, ই বেটা কে চিনি না, আমরার লগে নৌকা আইছে, নৌকা ভাড়া কম দিছে, আর খালি অকল খালি মাতে। আসসালামু আলাইকুম guys, it's me Deshi Boy Asad Ahmed and you are watching Asad Ahmed Vlogs. So guys, এই মুহূর্তে দেখতা পাররা আমি আছি সাদা পাথর। আর বর্তমানে পরিস্থিতিটা খুবই সুন্দর। এখানে এখন তো শীতর সিজন, যার কারণে চাইরোবাদি পানি একটু কম, আর দুবাদি বালি উড়ে, দেখি আসলে খুবই সুন্দর লাগে। তো এই সিজনে যারা আইছইন না গাইস, অবশ্যই এখানে আইবা, আর লগে বন্ধু বান্ধব অকল আছইন। তো যারা যারা এই মুহূর্তে ভিডিওটা দেখরা গাইস, অবশ্যই এখানে ভিডিও শেয়ার মারি দিবা, পেজে ফলো দিবা, আর যারা ইউটিউবে তারা অবশ্যই আমার ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা। তো লগে থাকো, লগে থাকো, আমরা এখন ভিতরে যাইমু। আর অ্যাকচুয়ালি আগে কিছু ফুটেজ ডিলিট অই গেছে, এখন আবার স্টার্টিং কররাম আর যাউক্কা। সো গাইস, অনেক দূর থাকি আমরা বাইক জার্নি করিয়া আইছি, যার কারণে ফেসর অবস্থা আসলে খুবই খারাপ অই গেছে, ধুলা বালিয়ে, আর শীতে তো অবস্থা একবারে খারাপ। তো আমি আসলে সাদা পাথর অনেকবারও আইছি, দুই একবার ব্লগও করা অইছে, বাট কোনো সময় আসলে আর সুন্দর করি ব্লগ করা অয় না, ব্যস্ত লাগি যায় অকলতা। তো আজকে আবার আইছি, আর এখন শীতর সময়, তো শীতর সময় আইলে সাদা পাথরটা মানে ফুললি চেঞ্জ অই যায়, চাইরোবাদি আসলে পানি কমি যায়, আর মরুভূমি না দেখতে লাগে, কুয়াশাটা খুব সুন্দরভাবে দেখা যায়, আর সুন্দর লাগে, উপভোগ করা যায় ওকটাও গাইস। তো গাইস, আমরা আছি এখন নৌকার ভিতরে, বওয়া দেখতা পাররা। আমরা আছি নৌকার ভিতরে। বন্ধু, হাই, তো গাইস, শীতর সময় যারা এখনো সাদা পাথর কোনো সময় গেছইন না, আপনারা অবশ্যই যাইবা, গেলে এনজয় করতা পারবা। দেখতা পাররা আপনারা খুব বেশি কুয়াশা পড়ছে, আর শীতর সময় বেশি একটা মজা লাগে, ঠান্ডা ঠান্ডা লাগে, আর প্রাকৃতিক পরিবেশটা আসলে অত্যন্ত সুন্দর লাগে, কুয়াশাটা দেখা যায় ইন্ডিয়ার পাহাড় থাকিয়া কুয়াশাগুলা আসলে যখন নামিয়া তখন খুব সুন্দর লাগে। আর দেখতা পাররা, দুই সাইডে দিয়া বালি, মাঝখান দি রাস্তা, শীতর সময় আইলে পানি কমি যায়, তো বালিগুলারে মেশিন দিয়া মানে ডেজার দি কাটিয়া রাস্তা তৈরি করা অইছে নৌকাগুলা চলাচল করার লাগিয়া। আর দেখতা পাররা মানে আসলে সবতায় মিলিয়া ওভারঅল মানে অসাধারণ লাগে দেখতে। আমি খুব বেশি এনজয় করছি, আশা করি আপনারা গেলে আপনারা এনজয় করতা পারবা। তো অবশ্যই আপনারা সব যাইবা। তো নৌকা চড়ে কিলা লাগলো বন্ধু? আমরা বেশি না, আমরা অসাম। 2 hour. Awesome. Couple hour. ওহো। এটা যে লিবিয়ার ঘোড়া, লিবিয়ার। এটা হচ্ছে আর্তুগুল গাজীর সেই ঘোড়া। ও, আর্তুগুল গাজীর ঘোড়া। হ্যাঁ, আর্তুগুল গাজীর সেই, সেই ঘোড়া ভাই। হ্যাঁ, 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 ভাই, ঠিক আছে। আর গাইস, ই বেটা কে চিনি না, আমরার লগে নৌকা আইছে, নৌকা ভাড়া কম দিছে, আর খালি অকল খালি মাতে। বর্তমানে ভোলাগঞ্জ সাদা পাথরটা ফুললি চেঞ্জ অই গেছে, আর এখন আসলে আগর থাকি আরো সুন্দর অইছে। তো অবশ্যই এখন আইবা, একটা আছে বেশি ঘোড়া দেখাইছি, খুবই সুন্দর, পুরা ফ্রি ফটো উঠছে, কোনো টেকা বুকা লাগছে না। চারিদিকে শুধু থই থই পানি। এখন আসছি, তো দুইটা জিনিস কম্পেয়ার করলে দেখা যাচ্ছে যে দুইটা সময়, দুইটা আসলে ঋতু পরিবর্তন যাকে বলে আর কি। তার বাড়ি নোয়াখালী নি? না, আমার বাড়ি নোয়াখালী না, আমার বাড়ি সিলেটেই। তুমি শুধু আছে কেন মাততেছো? হ্যাঁ? তুমি মাততেছো কেন? বলেন ভাই, আমি তাহলে সিলেটি ভাষায় মাতবো। আমরা বার্থডে কেক কাটছি ডাবের সাথে। কার হ্যাপি বার্থডে কার? এগুলো আমাদের স্যারের, বড় স্যারের, অ্যাডমিন স্যারের। ওনার হ্যাপি বার্থডে। আর নাই নিবা? আবার তোমার দেও। তো গাইস, দেখতা পাররা, এই মুহূর্তে যে ডাব খাইরাম, ডাবর দাম 5000 টেকা। क्या? नहीं। क्या बोला तूने? नहीं, पहले क्या बोला? 5000 টেকা দি ডাব লইছে খালি আপনারারে খাইয়া দেখানির লাগি, বুঝছইন নি? ভোলাগঞ্জ এসে 5000 টাকা দিয়ে ডাব খেলাম, কেমন লাগলো ভিডিওতে কমেন্ট করে জানাবেন। তো 2 টেকা করি পিস পিয়াজির। সবাই আসছে? আর আলুর চপ। সবাই আসছে? বন্ধু, how are you? পেঁয়াজু, এটা ভালো, স্বাস্থ্যের জন্য ভালো। মুখের জন্য খারাপ, মুখের জন্য ভালো। ধুলা বালি খুব বেশি, বুঝছইন নি? খালি আপনারে দেখানির লাগি খাওয়া লাগে। এই জন্য বালু বালু করতেছে তো ভাই। বালিয়ে কেরাত কেরাত করের। কটা, কটা, একটু কটা। খাও, খাও। আর গাইস, ইটা তো আপনারা জানইন, সাদা পাথর গেলে অনেক ইন্ডিয়ান চকলেট জিনিসপত্র, খাওয়ার জিনিস, প্লাস কাটা, ক্লিপ, সাবন, প্রসাধনী, শ্যাম্পু, লোশন, এগুলা পাওয়া যায়, যেগুলা ইন্ডিয়ার থাকি সরাসরি আয় আর কি। তো এগুলা আসলে অনেকে পছন্দ করে। তো আপনারা চাইলেও আসলে গেলে এগুলা আনতা পারবা। এখানে অনেক দোকান আছে, তারা দেখতা পাররা লইয়া বইছে। এগুলা তো আপনারা জানইন, চিনইন। সো এটা আমার আসলে আর আপনারারে কইয়া বুঝাইন লাগতো না, আপনারার জানা আছে আশা করি। তো এখন আসলে খুব সুন্দর একটা পরিবেশ এখানো তৈরি করা হইছে, আগর থাকি অনেক চেঞ্জ হইছে। তো অবশ্যই আপনারা যাইবা, যারা গেছইন না, এনজয় করবা। তো গাইস, দেখতা পাররা এইদিকে ঘুড়ার মেলা বই গেছে, খালি ঘুড়া আর ঘুড়া। ঘুড়া কত করি বা? চলে 100 টাকা। ঘুড়ার বাহার বই গেছে। তো ঘুড়া পাইলা পাইলা কইবা তুমি, জানি। এই 2-3 দিন তো হবে না, আমি তো ইসে আছি, সিলেট আছি, বুঝছো না? আজকে আগামী দিন সকালে রওনা। ট্রেন দামে সস্তা, মানে ভালো। সকালে রওনা দিব সিলেট থেকে। ফ্যামিলি সহ ঘুরতে আইছি। কাগজ দিয়ে আসছি আপনার শোরুমে, কাগজ আপনার প্রসেসিং চলতেছে। হ্যাঁ, হ্যাঁ, আগামী তো গাইস, দেখতা পাররা আসলে পানি খুব সুন্দর, যদিও আমরা জানি না আসলে পানিত লামমু নি না, তবে খুবই ভালা লাগের গাইস। আর মানে ওয়েদারটা মানে টোটালি মানে চেঞ্জ, খুব সুন্দর একটা ওয়েদার, একটু কুয়াশা কুয়াশা, আর সাইডো বাদে আছে খুব বেশি মানুষ। আর একটা কথা গাইস, এখানো আসলে ঘুড়ার মেলা বইছে, অতিরিক্ত ঘুড়া, বুঝছইন নি? তো আমার কাছে খুব ভালা লাগের। ঘুড়িও আছে। তো, হ্যাঁ? ঘুড়িও আছে। ঘুড়িও আছে নি? ঘুড়ার লগে যে ঘুড়িও আছে, বুঝছইন নি গাইস? তো মানে এখনকুর সিজন আসলে অসাধারণ গাইস। তো আপনারা সব আইবা, আমার রিকোয়েস্ট, আপনারা এই সিজনে বেশি বেশি করি আইবা, বুঝছইন নি গাইস? আইও। একটু লো, ওয়াট একটু লো। কাঁচা নারকেলের আইসক্রিম, চাম্পার আইসক্রিম, ললি ice cream, দুধ মালাই আইসক্রিম। দেখতা পাররা গাইস, আর বন্ধু বান্ধব সব আজকে কষ্ট দিলাইরাম। আইও। ভালা লাগে নি বাজি দেখিয়া? অবশ্য মাত নাই কেন মুখো, বুঝলাম না। Weather problem. So guys, আপনারা দেখতা পাররা, কুয়াশা দেখা যার, পাহাড় থাকিয়া নামিয়ার আস্তে আস্তে কুয়াশাগুলা। তো ওলাখান লাগের আর কি দেখিয়া, আর খুব ভালা লাগের। আর পানিও দেখতা পাররা অনেক কম, শীতর সময় তো, শীতর সময় আসলে পানি কম থাকে। তো আমি এক ডাকলা ভিডিও কররাম, আর তাইন তাইন আমারে ফালাইয়া কই তনে কই গেছইন, আমি কইলে তো কেউ পাইরাম না, বুঝছইন? কারণ তারাও পানির আবাদি লামিয়া ওবায় তনে পার অই গেছে গি, আমারে থইয়া একলা একলা। না, যা হোক, so guys, actually মানে, কিতা তুর্কির আর গ্রিসর বর্ডার পার অইরাম, বুঝছইন নি? ও, Libya two Italy. দেখতা পাররা গাইস। আর তাইন তাইন ও গুনা ভাই আমার ডিউরেশন দিরা। কিলা আইতাম না আইতাম। তো গাইস, দেখতা পাররা আমি মানে ফুললি ভিজি গেছি। এই মাত্র Libya two Italy border cross করমু। তো দেখতা পাররা আমি পুরা ভিজি গেছি। তারা বুঝাই পুরা আমারে বইয়া বইয়া তারা মজা লুটের সবে। না, আমি এখন ইটালি বার অইয়া এখন বিয়ত আছি, পর্তুগাল। আমি একটু অ্যাডভান্স আর কি, বুঝো না কিতা লাগে? টেকা পেড, টেকা পেড, আগে টেকা দিলাম, পার অই গেছে। মাফিয়া অকলে টেকা চার গাইস, বুঝছো নি? এই দেখেন মাফিয়া, এই দুইটা মাফিয়া, এই হচ্ছে দুইটা মাফিয়া, এই মাফিয়া, এই দুইটা মাফিয়া। গাইস, এই যে পানির স্রোত। সো গাইস, আপনারা দেখতা পারছইন, আমরা আজকে এনজয় করছি, খুব বেশি এনজয় করছি, বন্ধু বান্ধব সবর লগে আইছি। তো ধন্যবাদ জানাই শুরুতে বন্ধুরা সবরে। তা কেমন লাগছে কইও, ওর মধ্যে কিতা কিছু কইও কিছু? অবশ্যই ভালা লাগছে। ভালা লাগছে নি? অত্যন্ত সুন্দর লাগছে, একটু ঠান্ডা ঠান্ডা লাগে, আর একটু চমৎকার লাগে, যদিও ঠান্ডা লাগে। তারপর হচ্ছে আপনার বিপুল সংখ্যক মানুষ এখানে গ্যাদার হয়েছে। যেহেতু শুক্রবার, আমরা আরেকদিন আসবো, যদিও আজকে সময় নাই, আমাদের চলে যেতেই হবে। তো আফটার অল সব কিছু ঠিক আছে, ভালো হয়েছে। প্লেসটা অনেক সুন্দর। আশা করি যে বা যারা আছেন, ভিউয়ার্স যারা আছেন, তারা আপনারা আসবেন, যারা আসেন নাই তারা আসবেন, যারা এসে গেছেন তারা আবারও আসবেন। এখানে আসলে অন্য একটা ভিউ দেখতে পারবেন। দুই ঋতুতে দুই রকম আপনার ভিউ আছে। কারণ বর্ষাকালে এক ভিউ, আর শীতের কালে এক view. So guys, তো সময় আপনারা দেখতে পাচ্ছেন, আপনারা খুব সুন্দর করি দেখাইছি, দেখানোর চেষ্টা করছি। তো আশা করি আপনার কাছে ভালো লাগছে। আর এখন পরিবেশটা আসলে খুবই সুন্দর। তো সবাই রিকোয়েস্ট করবো যে এই সময় আপনারা আইবা, এটা একটা পারফেক্ট টাইম আমার লাগিয়া। তো এই মুহূর্তে যারা যারা ভিডিও আপনারা দেখরা গাইজ, অবশ্যই আপনারা কমেন্ট করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা। আর যারা যারা ভিডিও দেখরা, অবশ্যই আপনারা ভিডিও শেয়ার মারি দিবা। সো গাইজ, ভালো থাকবা, দেখা হবে next video, next topic. ভালো থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।